세척 방법에 있어서는 이 세정세제를 이 통에 담가 주셔가지고 라인이 있는데 여기까지 물을 채워 주셔서 희석시키신 다음에 솔에 펌핑 한 2번 정도 해 주셔가지고 마스크 세척을 해주시면 되세요. 이 마스크 세척뿐만 아니라 물통이라던가 아니면은 뭐 호스 입구 부분 같은 경우도 가능하시니까 그렇게 해주셔도 되고, 호스 같은 경우는 이제 이 세정세제를 절반 정도 배아 같은 곳에다가 풀어 주셔가지고 물이랑 희석시키셔서 그 호스를 그 물 안에 담가서 흔들어 주시면서 닦아 주시고 흐르는 물에 잘 헹궈 주셔가지고 사용해 주시면 됩니다. 사실 이 세척하시는 거는 매일 해주시는 걸 권장을 드리는데요, 어려우신 분들은 적어도 일주일에 한 번씩은 세척해 주시는 게 좋습니다.